ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลส ตรัสรู้ชอบได้ด้วยพระองค์เอง ขอถวายความเคารพพระเดชพระคุณหลวงพ่อวีระ ศิลโชโต ขอกับคณะสงฆ์นะ ขอเจริญพรนะ ญาติโยมทุกคนทุกท่านนะ ถ้าไปก็ได้เวลานั่งสมาธินะ ฟังธรรมะนะ มื้อนี้วันที่ 16 นะ มีนาคมนะ 2569 นะ ฟังธรรมะนะ กิจกรรมนะ ช่วงนะ ตอนแลงนะ เพื่อจะซอยกระตุ้นให้เกิดนะ การภาวนานะ จิตตภาวนานะ เพื่อจะได้เอามาฝึกจิตนะ ฝึกใจเฮานี่แหละ ให้เฮาฉลาดขึ้นนะ ฉลาดขึ้นแล้วก็จะนะ อยู่อย่างบ่เป็นทุกข์นะ บ่เบียดเบียนนะ อยู่อย่างนะ บ่สับสนสงสัยนะ บ่มีแรงกดดันนะ มันจะได้บ่ต้องนะ เป็นทุกข์นะ จะได้บ่ต้องเป็นทุกข์นะ จะได้บ่ต้องไปยึดมั่นถือมั่นนะ จะได้บ่ต้องนะ มีเรื่องนะ ถ้าเราเข้าใจธรรมะได้นะ ก็บ่มีเรื่องได้นะ คันบ่เข้าใจธรรมะ มันก็จะมีเรื่องนะ มีเรื่องกับปรากฏการณ์นี่แหละนะ เหตุการณ์อิหยังเกิดขึ้นก็ โอ้ย ยังมีเรื่องกับสิ่งนั้นน่ะ นะ วุ่นวาย นั้นเหมือนเป็นจริงอีหลีนะ ชีวิตของคนเฮานี่นะ ขณะเนี่ย ความโง่นี่มันหลายจริงๆนะ ไอ้กิเลสความโง่นี่นะ มันจริงจังเนี่ย มันจริงจังกับเรื่องราวนะ บ่ว่าเรื่องหยังก็ตามนะ เรื่องหยังเกิดขึ้นก็จริงจังกับเรื่องนั้นนะ เอาเรื่องนะ เป็นเรื่องจริงเรื่องจัง เป็นจริงเป็นจัง เห็นบ่ เป็นตัวเป็นตนนี่แหละ เพราะว่ามันหลงนะ มันหลงไงนะ เฮ็ดนะ ดีก็ว่ากูดีนะ เฮ็ดบ่ดีก็ว่ากูบ่ดี นะ คนอื่นคือกันน่ะนะ เห็นคนอื่นเฮ็ดดีก็ว่าดี เห็นคนอื่นเฮ็ดบ่ดีก็ว่าบ่ดีนะ มันนะ มีเรื่องตัวตนอยู่ตลอดนี่ ในเรื่องตัวตนนี่มันหลายอีหลีนะ ให้คนเฮาบ่ค่อยเห็นหรอกนะ บ่ฮู้ บ่เห็นเลย จะบอกว่าบ่ค่อยเห็นก็บ่แม่น บ่เห็น ถ้าบ่ศึกษาคำสอนของพระพุทธเจ้านะ บ่เข้าใจดอกว่ามันเห็นแก่ตัว เห็นแก่ตัวแก่ตนเนี่ยนะ แต่ก่อนนี่เฮาเข้าใจว่าคำว่าเห็นแก่ตัวนี่หมายถึงคนที่เอาเปรียบหมู่อย่างเดียวแม่นบ่นะ คนที่เฮ็ดหยังแบบ คนเห็นแก่ตัวนี่คือบ่นะ บ่เฮ็ดอิหยังไปนำหมู่นะ บ่ซอยงานนะ บ่ซอยเวียกนะ บ่เฮ็ดประโยชน์อิหยัง คนเห็นแก่ตัวนะ เห็นแก่ตัว ขี้เกียจขี้คร้านนะ เฮาเข้าใจว่าแค่นั้นไงแต่ก่อนนะ ก็แม่นก็ถูกนะ คนขี้เกียจขี้คร้านคือคนเห็นแก่ตัว มันก็ถูกนะ บ่ได้ผิดหรอกนะ ขี้คร้านนะ การงานอิหยังก็บ่เอานะ บ่เฮ็ดเวียกเฮ็ดงานหยังนะ อาศัยกิน ให้ผู้อื่นเลี้ยง ให้พ่อให้แม่เลี้ยงนะ ให้ผัวเลี้ยง ให้เมียเลี้ยงนะ ให้ลูกเลี้ยงนะ ให้ญาติพี่น้องเลี้ยง นั่นบ่ อันนี้คือขี้คร้านไงนะ ขี้เกียจขี้คร้าน การงานหยังก็บ่เฮ็ด อันนี้ก็เห็นแก่ตัวนะ แต่พอมาศึกษาธรรมะแล้ว มันบ่แม่นแค่นั้นนะ ไอ้คำว่าเห็นแก่ตัว เห็นแก่ตัวนี่ หมายถึงว่ามันเห็นแก่ตัว คนเฮ็ดดีเนี่ยนะ มันก็คือคนเห็นแก่ตัวเหมือนกันนะ อย่าคิดว่าแต่คนเฮ็ดบ่ดีเนาะที่เห็นแก่ตัวนะ คนที่เฮ็ดดีนี่ก็เพราะว่าตัวเองอยากจะได้ดีไง อยากจะได้ดี ความดีนี่มันสิเฮ็ดให้ตัวดี ตัวเด่น ตัวดัง ตัวได้ ตัวมี นะ คนเฮ็ดบุญก็ว่าโตสิได้บุญนะ เฮาสิได้บุญ เนี่ย มันก็เห็นแก่ตัว เอ๊ะ ไปทานนี่สิได้หยัง แม่นบ่ ทำบุญนี่สร้างโบสถ์ สร้างศาลานะ สร้างกุฏิ สร้างวิหาร เอ๊ะ สร้างแล้วสิได้หยังนะ เฮาสิได้หยัง เนี่ย มันก็ต้อง มันนึกถึงตัวเองก่อนไง นะ นึกถึงตัวเองก่อนว่า เอ๊ะ มันสิได้หยัง ถ้าเฮ็ดนี่สิได้หยัง มันสิมีแนวใดบ่นะ ถ้ามันมีแนวใดจั่งสิเฮ็ดนะ เฮ็ดเพื่อเฮา เฮ็ดเพื่อให้เฮาได้ นี่คือความเห็นแก่ตัวไงนะ ความเห็นแก่ตัว เห็นบ่ มันบ่รอดนะ คนดีก็บ่รอดนะ บ่รอดจากความเห็นแก่ตัว เนี่ย ดีก็ตัวอยากได้นะ ชั่วก็ตัวบ่อยากเฮ็ดนะ ตัวเองบ่อยากเฮ็ดนะ ละดี เอ้ย บ่แม่น ละชั่วทำดี ละชั่วทำดี ก็เพื่อตัวเอง เพื่อตัวเฮาเอง เนี่ย เป็นตัวเป็นตนนั่นนะ เป็นตัวเป็นตน เป็นเฮาเป็นเขา นะ มันบ่ละตัวตนไง นั่นความเห็นแก่ตัว เห็นบ่ นะ เพราะมันมีตัวตนในความเห็นแก่ตัว อันนี้คือคำสอนพระพุทธเจ้าไง นะ คำสอนพระพุทธเจ้ามันบ่ได้เน้นแค่ว่าคนเห็นแก่ตัวคือคนขี้เกียจขี้คร้าน คนเอาเปรียบ เอารัดเอาเปรียบ นะ คนที่ นะ บ่รู้จัก นะ เฮ็ดอิหยัง นะ เป็นคนบ่ดีอย่างเดียว นะ คนดี นะ ก็เป็นคือกัน เป็นคนเห็นแก่ตัว นะ โดยคำสอนแล้วนะ เพราะว่าตัวตนจริงๆ แล้วมันบ่มี นะ มันบ่มี นะ มันบ่มีจริง มันบ่มีอยู่จริง นะ ขันธ์ห้าบ่ได้เป็นตัวตน แม่นบ่ รูปบ่ได้เป็นตัวตน นะ เวทนาบ่ได้เป็นตัวตน สัญญาบ่ได้เป็นตัวตน สังขารบ่เป็นตัวตน วิญญาณบ่เป็นตัวตน เรียกว่าขันธ์ห้าบ่เป็นตัวตน นะ แต่ว่าคน นะ คนเฮานี่บ่เข้าใจ ก็เลยเข้าใจว่า เข้าใจแต่ว่ามันเป็นตัวตน นะ มาบวชก็ว่าเฮามาบวช เนี่ย เฮามาบวช เฮามาบวช นะ เฮาบวชเป็นพระ เฮาบวชเป็นชี เฮาจะปฏิบัติธรรม อ้าว มันก็แม่ชีนั่นแหละ แม่ชีบอกว่า จะปฏิบัติจั่งใดนะ ครูบาก็เป็น นะ ครูบาบ่เข้าใจแต่ก่อนนะ นะ ครูบาเข้าใจว่าบวชแล้วมันสิได้บุญ เฮาบวชเอาบุญ นะ เฮาสิไปปฏิบัติธรรมตรงนั้นตรงนี้ เฮาอยากปฏิบัติธรรม เฮาอยากบรรลุธรรม เฮาอยากเป็นคือหลวงตา นะ ครูบาอาจารย์ อยากเป็น นะ พระอรหันต์ อยากมีนั่นมีนี่ อย่างที่ไปอ่านเรื่องศักดิ์สิทธิ์ อิทธิฤทธิ์ปาฏิหาริย์ นะ หลวงปู่หลวงตาเพิ่นเห็นนั่นเห็นนี่ เพิ่นนิมิตเห็นนั่นเห็นนี่ มันมีหยังแปลกๆ อะนะ เฮาก็อยากมีคือกันเด้ อยากได้คือกัน อยากได้แบบนั้น อยากได้ อยากมี อยากเป็นคือเพิ่นเป็นนะ เห็นเพิ่นมีบารมีหลายก็อยากมีบารมีหลายคือจั่งเพิ่น นะ เห็นคนศรัทธาเพิ่นหลายก็อยากให้คนศรัทธาให้เฮาหลายๆ เห็นเพิ่นมีอายุหลายก็อยากมีอายุหลายคือจั่งเพิ่น มีแต่แนวอยาก ตัวตนนี่มันมีแต่แนวอยากอีหลีเนาะ นะ ปฏิบัติ นะ บ่ได้ก็อยากปฏิบัติให้มันได้ อยากปฏิบัติให้มันได้ คือตัวตนมันมี เห็นบ่ มันตั้งขึ้นมาเป็นตัวตน แล้วมันก็พยายามที่จะเอาตัวตนนี้มาล่า นะ มาตามล่า นะ ล่าอีหยังสักอย่างหนึ่ง มันเหมือนมันมีอีหยังล่อเฮาอยู่ไง นะ คำพูดนี่มันลึกลับอยู่นะ มันก็จะว่าลึกลับมันก็บ่แม่น มันเป็นปริศนาอยู่ นะ มันเป็นปริศนาธรรมที่คนหลายคนบ่เข้าใจ มันเหมือนมันมีอีหยังล่อเฮาอยู่ นะ เฮาต้องเฮ็ดแบบนี้ แบบนี้ เดี๋ยวมันจั่งสิได้แบบนี้ แบบนี้ เห็นบ่ เจ้าต้องมาปฏิบัติแบบนั้น แบบนี้ ต้องมาเดินจงกรม ต้องนั่งสมาธิ นะ ต้องมาบวช ต้องมาสมาทานศีล นะ ต้องนั่น ต้องนี่ นะ ต้องปฏิบัติแบบนี้ เดินจงกรมเท่านั้นเท่านี้ นั่งสมาธิเท่านี้ เดินจงกรมท่าต้องเดินเท่านั้นก้าว เท่านี้ก้าว จั่งสิพอดี ทางเดินจงกรมต้อง เวลาเดินจงกรมต้องมีเท่านั้นเท่านี้ ต้องกำหนดขึ้นมาเด้ นั่งสมาธิจะต้องเท่านั้นเท่านี้ นะ สวดมนต์จะต้องเวลานั้นเวลานี้ นะ ต้องเฮ็ดเท่านั้นเท่านี้ นะ สมาทานศีล ศีลก็ต้องห้าม นะ ห้ามขาด ห้ามหาย ต้องสมาทาน ต้องอยู่ ต้องนั่นตลอดนะ คือมันเอาแต่รูปแบบมา นะ ได้แต่รูปแบบ นะ พยายาม ไอ้คนปฏิบัติธรรมส่วนมากก็เลย นะ อยู่แต่กับรูปแบบ นะ ตัวปฏิบัติก็เลยปฏิบัติไปตามรูปแบบ แล้วก็บ่ได้สัมมาทิฏฐิ เห็นบ่ นะ สัมมาทิฏฐิบ่เกิดนี่มันยากจริงๆ นะ ไอ้สัมมาทิฏฐิบ่เกิดนี่ โอ้ ยาก ยาก ยากที่จะปฏิบัติ นะ เนี่ย มันบ่เข้าใจ บ่เข้าใจว่าจะปฏิบัติจั่งใด ไอ้คำว่าสัมมาทิฏฐิบ่เกิดก็คือหมายถึงว่ามันเห็นตัวเป็นตนเนี่ย มันบ่เข้าใจว่าทุกสรรพสิ่งเนี่ย ขันธ์ห้าเนี่ย นะ รูปนามนี่ กายใจนี่ มันบ่เป็นตัวตนน่ะ มันเฮ็ดหยังบ่ได้อะ มันปฏิบัติหยังบ่ได้ อันนี้มันบ่เข้าใจ อันนี้คือเรียกว่าสัมมาทิฏฐิมันบ่เกิด คันเฮาได้สัมมาทิฏฐิ เฮาสิเห็นเลยว่า รูปนามขันธ์ห้า นะ ร่างกายจิตใจนี่ มันบ่ได้เป็นหยัง นะ มันบ่ได้เป็นหยังเนี่ย สัมมาทิฏฐิมันบอกเลย มันบ่ได้เป็นหยัง เพราะว่ามันเป็นอนัตตาไง ตามคำสอนพระเจ้าเลย นะ คือเชื่อเลยล่ะ นะ เชื่อตามคำสอนเลยนะ บ่เถียงหยังจักคำเลย ขันธ์ห้าบ่ได้เป็นหยัง ก็คือบ่ได้เป็นหยังไง แล้วสิไปเฮ็ดหยังให้มัน สิไปเฮ็ดหยังให้มันเป็น เพื่อหยัง แล้วสิให้มันบรรลุหยังอะ นะ สิไปปฏิบัติหยังอะ นะ มันต้องปฏิบัติหยังอีกอะ ก็ขันธ์ห้ามันบ่เป็นน่ะ แต่ตอนนี้มันบ่ยอมไง มันให้เป็น นั่น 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 มันบ่ยอม มันจะให้เป็นเฮา เป็นตัวตน การเฮ็ดก็เลยต้องเฮ็ดด้วยการละความยึดมั่นถือมั่นที่มันเป็นตัวตนอยู่นี่ นั่นคือการเฮ็ดไง ก็เพราะว่ามันบ่ยอม กิเลสมันบอกว่า เฮาต้องเฮ็ด เฮาต้องเฮ็ด เฮาต้องปฏิบัติ ปฏิบัติแบบนั้นแบบนี้ เฮาต้องสมาทานศีล เฮาต้องบวช เฮาต้องไปเฮ็ดแบบหลวงปู่หลวงตาแบบนั้นแบบนี้นะ ต้องเข้าป่าเข้าดง ต้องมีอิหยังวิเศษวิเศษ ศักดิ์สิทธิ์ศักดิ์สิทธิ์ หรืออิหยังต่างๆ น่ะ ที่มันแปลกๆ นะ หรือบ่แปลกก็ต้องเฮ็ดหยังสักอย่างหนึ่ง เพราะมันมีหยังให้เฮาเฮ็ด ต้องเฮาเฮ็ดนะ มันจั่งจะมีหยังรอเฮาอยู่ มันต้องสักมื้อหนึ่งสิได้บรรลุ สักมื้อหนึ่งเฮาสิได้นั่นได้นี่ เฮาสิไปบรรลุอันนั้นอันนี้ นั่นไง นั่นไง กำลังหลงสร้างตัวตนขึ้นมาแล้ว แต่บ่รู้ดอกนะ นางบ่รู้ดอกว่าตอนนี้กำลังสร้างตัวตน สร้างตัวตนขึ้นมาเฮ็ด นางบ่ยอมละตัวตนไง จะเอาตัวตนมาปฏิบัตินะ แล้วมันก็สงสัยเด้บัดนี้ มันคือปฏิบัติแล้ว มันคือปฏิบัติบ่ได้ จักสิปฏิบัติไปจั่งใด ปฏิบัติแล้ว คือเปลี่ยนจั่งซั้นจั่งซี้ บางคนไปนั่งสมาธิแล้วมันออกแสงออกสีวูบวาบวาบนะ ได้สมาธิ หรือบางคนไปเฮ็ดอิหยังแล้วมันก็มีผลจากการปฏิบัติหั่นละมา จิตเบากายเบาอิหยังมันก็ว่าไปนะ แล้วก็เอามาเสพ เสพเป็นตัวเป็นตน สร้างตัวตนขึ้นมาว่ามันบรรลุแล้วบ่ เอ๊ะ คันว่ามันบรรลุก็คือยังทุกข์อยู่ คันว่าคือยังมีทุกข์อยู่คือเก่าอยู่นะ ออกมาแล้วก็บ่เห็นทุกข์มันจะหายไปไส เอ้า มันก็บ่หายไปไสหรอก ไอ้ก้อนทุกข์มันก็ทุกข์ไงนะ มันก็มีความทุกข์เป็นเรื่องปกติของมัน แต่เจ้าของก็บ่เข้าใจว่ามันเป็นก้อนทุกข์นะ บ่เข้าใจว่าขันธ์เป็นทุกข์อะ สวดอยู่ท่องอยู่ รูปเป็นทุกข์ เวทนาเป็นทุกข์ สัญญาเป็นทุกข์ สังขารเป็นทุกข์ วิญญาณเป็นทุกข์ ก็สวดนะ แต่กูสวดอยู่ แต่กูก็บ่ฮู้ว่ามันเป็นทุกข์อะนะ กูก็ลืมนะ สวดแล้วก็ลืมนะ ลืมพิจารณา เขาเรียกว่าปัญญาสัมมาทิฏฐิเฮาบ่เกิดนะ มันก็เลยยากไงนะ มันก็เลยต้องปฏิบัติอยู่จั่งซั้นละ หาวิธีปฏิบัตินะ ก็ไปตรงนั้นตรงนี้ โยมก็จะไปเรื่อยๆ คือจั่งตัวครูบาเคยเป็นมาก่อน ครูบาฮู้ดี ไอ้เฮา หลวงพ่อแซวอยู่เรื่อย ดอกหมาขี้เหื่อนนะ ภาวนาหมาขี้เหื่อนนะ ไปมันทั่วละ สิคิดว่าสิไปปฏิบัติธรรม อย่าคิดว่าสิได้ปฏิบัติ คันบ่ได้สัมมาทิฏฐิ ไปไสมันก็หลงขันธ์ หอบขันธ์ ตงเลงตงเลงไปนี่นะ ตงเลงตงเลงเนี่ย เป็นจั่งใดตงเลงตงเลง ซุมผู้เฒ่าก็สิฮู้ดีตั๊ว นะ มันขันธ์มันอยู่ให้มันเฒ่าแล้วเนาะ มันก็ไป มันลงตรงตัง มันบ่คือคนหนุ่มคนสาวติ นะ มันไปคล่องไปสบายไง ผู้เฒ่าก็กุกกุกกัวกัว ย่างที่นี่เอาไม้สามขาสี่ขา คลานขี้โคลงไป แม่นบ่ แต่ก็บ่ฮู้ กูสิไปปฏิบัติธรรม อาจารย์ใดดี วัดใดดัง วัดใดคนเข้าหลาย เฮาคิดว่าวัดใดคนเข้าหลาย วัดนั้นคือวัดปฏิบัติธรรมนะ เฮาเชื่อแบบนั้นนะ เฮาเชื่อว่าคันมีคนไปหลายๆ นั่นแหละ ตรงนั้นแหละปฏิบัติธรรม โอ้ จะไปเบิ่ง เขาไปเบิ่งฟุตบอลน่ะนะ ในสนาม 70,000 80,000 คนแต่ละเทื่อ เขาเตะแมตช์หนึ่งแมตช์หนึ่งอะนะ ทีมดังๆ เนี่ย ยูฟ่าแชมเปี้ยนลีกนะ บางคนอิหยังยูฟ่าแชมเปี้ยนลีกนะ บางคนบ่เคยเห็นฟุตบอล เขาเบิ่งฟุตบอลบ่นะ สนามใหญ่ๆ 7-8 หมื่นคน เขาเข้าไปเบิ่ง มันคือหลายสนาม เขาคือบ่บรรลุธรรมซะนะ เขาเบิ่งคอนเสิร์ตแต่ละทีนี่ 40,000 50,000 คน บางคอนเสิร์ตนี่คนเข้าไป โอ้ย บ่มีหม่องสินั่งนะ เต็มไปหมดอะ ในพื้นที่ เห็นบ่ สนามฟุตบอลนี่ 7-8 หมื่นคนนี่ สนามก็เต็มความจุของสนามแล้วนะ สนามใหญ่ๆ เห็นบ่ เขาบ่ได้เกี่ยวกับบรรลุธรรม คนไปหลาย เขาไปเสพนี่นะ ไอ้ที่งานกิจกรรมวัดคือกันเนี่ย คนไปหลายๆ นะ งานอิหยังล่ะ ฉลองโบสถ์ ฉลองเจดีย์ หรือครูบาอาจารย์ดังๆ เขาก็พากันไป กันไปนะ หอบสังขารไป บางทีงานเพิ่นมรณภาพ ครูบาอาจารย์นะ แต่ก่อนนี่ครูบาเป็นจอมยุทธมาก่อน ครูบารู้ดีนะ นี่ก็จอมยุทธผู้หนึ่งแหละนะ ว่าเป็นหนังจีนพู้นแหล้ว นั่นก็ไปบ่อนนั้น นั่นก็ไปบ่อนนี้นะ ครูบาอาจารย์นะ สายวัดป่าเพิ่นมรณภาพ เพิ่นละสังขาร เฮาก็ไปล่ะ งาน นะ งาน มันก็จะจัดงานนั่นบ่ นะ มันจัดงาน เฮาก็ไปงานนี่ล่ะ ประชุมเพลิงเพิ่น พระ โอ้ แน่นไปหมดละ เต็ม บ่มีหม่องสิจอดรถ ญาติโยมมาสารพัด แต่ว่าบางคนก็ว่าไปเอาบุญ ไปเอาบุญ เนี่ย แต่ละคนไป บ่มีเป้าหมายดอกว่าสิไปเอา บ่มีสัมมาทิฏฐิดอก คนที่ไปส่วนมาก แล้วมีจำนวนหน่อยอะ ที่มีสัมมาทิฏฐิ ที่ไป นะ คนที่ไปในกิจกรรมส่วนมากเขาไปล่าเหยื่อกัน นะ ไปล่าเหยื่อไปเอาบุญ แต่มันก็ได้ความรู้สึกดีๆ นะ บ่ได้ผิดอิหยังนะ มันมีข้อดีอยู่ ว่าแม่นว่ามีข้อดีนะ แต่ว่าข้อดีที่เฮาได้มันก็คือสังขารนั่นเอง สุดท้ายเจ้าจะไปเผาครูบาอาจารย์จักรูปจักรูปนะ มันก็ยังทุกข์อยู่เหมือนเดิม แล้วเฮาก็ยังหลงอยู่เหมือนเดิม เฮาก็ยังสับสน เฮาก็ยังวุ่นวายอยู่เหมือนเดิม นะ มันแก้ปัญหาบ่ได้นะ เรื่องแก้ปัญหาบ่ได้ดอก ยาก ยากมากในการที่จะแก้ปัญหากิเลส นะ กิเลสมันหลงเชื่อเป็นตัวตน ก็ยังบอกว่าคำว่าสัมมาทิฏฐิ สัมมาทิฏฐินี่ คือมันบ่ได้เป็นหยังไง เฮามอง เฮาต้องมองที่คำสอนพระพุทธเจ้าว่า รูปมันเป็นอนัตตา เวทนาอนัตตา สัญญาอนัตตา สังขารอนัตตา วิญญาณอนัตตา อนัตตาคือบ่ได้เป็นตัวเป็นตนหยังเลย บ่ได้เป็นหยังอะ บ่ได้เป็นเฮาอะ นะ หรือจะย่อลงมาเหลือรูปกับนามก็ได้นะ เพราะว่านะ รูปก็คือรูปไง รูปก็คือกายอะนะ กายกับใจอะนะ รูปกับนาม กายกับใจ ขันธ์ทั้งห้านะ ไอ้นามก็หมายถึงนะ เวทนา สัญญา สังขาร วิญญาณไง นามขันธ์สี่นะ สี่อย่างนี่เรียกว่านามขันธ์นะ สี่อย่างนะ เวทนา สุขทุกข์ สัญญา ความจำ สังขาร ความคิดนึกปรุงแต่งนะ วิญญาณนี่คือตัวรู้ อันนี้คือสี่ขันธ์นี่เรียกว่านามขันธ์ ส่วนรูปก็คือรูปขันธ์นี่ นั่นคือกาย นามขันธ์นี่คือใจ ถ้าเป็นภาษาไทยนะ แปลเป็นไทยคือกายกับใจ กายกับใจรวมลงไปก็คือเป็นเฮาไง เป็นเฮา คันภาษาบ้านเฮาก็เอิ้นว่ามันมีเฮาไง มีความเป็นเฮา แต่ความเป็นจริงมันบ่มีความเป็นเฮา มันเป็นอนัตตา คือมันบ่มีความเป็นเฮาไง นะ ในกายกับใจนี่บ่ได้เป็นเฮาไง นะ บ่ได้เป็นเฮา มันก็เลยบ่ต้องไปปฏิบัติหยังไง นะ การปฏิบัติคือละความเป็นที่มันกำลังยึดมั่นอยู่นี่ออก นี่คือการปฏิบัติ นะ ตัวปฏิบัติคือเอาความเป็น มันเป็นตอนใดให้ละตอนนั้น นะ บ่แม่นว่าไปท่ามานั่งสมาธิจั่งจะละเนี่ย มันมีอิหยังกระทบ กระทบแล้วมันก็เป็นเฮาแล้วก็เป็นเขา นะ เป็นตอนใดก็ละตอนนั้นละ น่าจะได้จบ น่าจะได้บ่ต้องไปมีเรื่องกับคน จะได้บ่ต้องไปจัดการอิหยัง นะ อิหยังจัดการได้ก็จัดการ อิหยังจัดการบ่ได้ก็ละ นะ ง่ายๆ เพราะว่ามันเป็นการบริหารก้อนทุกข์แค่นั้นเอง นะ บางสิ่งบางอย่างมันเป็นภารกิจหน้าที่ มันก็ต้องเว้า ต้องคุย ต้องจัดการ ต้องบริหาร แต่กระทำไปแค่ตามหน้าที่ในการบริหารก้อนทุกข์ นะ บริหารขันธ์มันว่า ดูแลธาตุขันธ์ซื่อๆ ก็เว้าไป บอกไป คุยไป อันนั้นอันนี้เด้อ เฮ็ดอันนั้นซอย อันนี้ซอย มีภารกิจโน่นนี่นั่นนะ ก็เฮ็ดไป เรียกว่าการบริหารขันธ์ การดูแลขันธ์ การทำหน้าที่นะ โดยธรรมชาติไง นะ อันนี้คือการนะ สงเคราะห์ขันธ์ ก็เว้ากันไป คุยกันไป แล้วมันก็จบไป ดับไป หายไป บ่ได้มีอิหยัง มีแต่ปรากฏการณ์นั้นก็ดับ ขันธ์ก็ดับไป แม่นบ่ แล้วบ่ได้เกี่ยวกับเรื่องอื่นเลยเนี่ย ขันธ์ก็ต้องเนี่ย นี่ แล้วอันใดมันเว้าบ่ได้ก็บ่ต้องไปเว้า บ่ต้องไปคุย บ่ต้องไปหยัง บ่ต้องไปจัดการหยังดอก เพราะมันบ่ได้เป็นหยังไง นะ จะดีจะชั่ว จะบาปจะบุญ จะอิหยังก็ตาม นะ มันเป็นมาจากเฮาอะ เป็นมาจากเฮา เฮา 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 มันเป็นมาเฮา จากตัวเราอะ มีเฮา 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 มีเฮาก็มา เพราะว่ามันมีความโง่เนี่ย มันบ่เข้าใจ มันบ่ฮู้จักจะละ แล้วมันจะให้มีเฮา เฮาเฮ็ดนั่น เฮาเฮ็ดนี่ เฮาทำบุญ นะ เฮาผิดหวัง เฮาสมหวัง นะ ตัวปฏิบัติก็เลยบ่ได้ปฏิบัติจักเทื่อ บ่ยอมละความเป็นเฮาไง บ่ละความเป็นเฮา นะ เฮาจะปฏิบัติธรรม เฮาอยากบรรลุธรรม นะ เฮาย้านเฮาบ่ได้เกิดอีก นะ เฮาย้านเฮาบ่ได้พ้อพระพุทธเจ้าองค์ต่อไป นะ เฮาย้านเฮาไปตกนรก เฮาคือบ่มีการละความเป็นเฮาอะนะ จะเอาเฮามาปฏิบัติอยู่ตลอด แล้วการละความเป็นเฮามันก็ละที่ปัจจุบันขณะ เพราะมันบ่ได้ไปละอยู่ตรงอื่นนะ ที่ขณะเนี่ย ตอนนี้ เดี๋ยวนี้ ขณะนี้ ตอนนี้ เดี๋ยวนี้ ขณะนี้ ตอนนี้ เดี๋ยวนี้ ขณะนี้ ต้องซ้ำนะ ย้ำมันจั่งซี้ละนะ นะ เพราะว่าตัวปฏิบัติอยู่ตอนนี้จริงๆ ไง เดี๋ยวนี้ ตอนนี้นะ บ่ได้อยู่ตอนอื่นนะ อยู่ที่เดี๋ยวนี้ ตอนนี้เนี่ย โอ้ มันง่ายๆ นะ ง่ายๆ เวลาเราจะปฏิบัติก็คือมีสตินะ ระลึกรู้นะ ที่ปัจจุบันขณะ แล้วก็ละลงไปที่ปัจจุบันขณะ บ่มีเรื่องกับทุกอย่างนะ จบนะ เรื่องดีก็เป็นแค่เรื่องปรากฏเกิดดับนะ เรื่องชั่วก็เป็นเรื่องปรากฏเกิดดับ ก็เป็นเรื่องนะ มันก็เป็นเรื่องเหตุปัจจัยของธรรมชาติไง จริงหรือไม่ เอาพิจารณานะ คนใดมีปัญญา เอาพิจารณานะ พิจารณาเบิ่งนะ ต้องปฏิบัติหยังล่ะนะ จะปฏิบัติจั่งใด จะเอาจั่งใด ต้องนั่งสมาธิบ่ โอ้ย นะ ต้องสวดมนต์บ่ โอ้ย ต้องเดินจงกรมบ่ โอ้ย ที่ว่าโอ้ย โอ้ย ก็หมายถึงว่าต้องรอนะ ต้องรอให้มาสมาทานศีล มาเดินจงกรม มานั่งสมาธิ เดี๋ยวต้องมาบวช มาอิหยังก่อนน่ะ ก็เลยว่า โอ้ย เนาะ มันบ่ต้องถึงเวลานั้นก็ได้ดอกนะ คันเข้าใจแล้วมันบ่ต้องเฮ็ดหยังนะ นอนกระดิกขาอยู่คือจั่งนางครูบาอาจารย์พาว่า นั่งนะ ถ่ายปูดๆ ยังฉันข้าวอยู่ก็ปฏิบัติไปนำนะ ก็ละไง อย่าคิดว่ามันจะเบิดง่ายๆ ตัวตนนะ อันนี้คือสัมมาทิฏฐิซื่อๆ นะ ที่พูดอยู่นี่ หมายถึงสัมมาทิฏฐิคือ อันนะ สัมมาทิฏฐิบอกว่า การปฏิบัติคือการละความเป็นเฮาแค่นั้นเอง อย่าเอาเฮามาปฏิบัติหยังนะ มีเฮาตอนใดแสดงว่าหลงตอนนั้น คันคิดว่าเฮาปฏิบัติธรรมอยู่ นั่นคือกำลังถูกกิเลสมันตั๋วแล้ว มันหลอกแล้ว แสดงว่าลืมคำสอนพระพุทธเจ้าแล้ว ขันธ์ห้าบ่ได้เป็นตัวตน รูปนามบ่ได้เป็นตัวตน กายใจบ่ได้เป็นตัวตนนะ เฮาบ่แม่นเฮา บ่มีเฮาอยู่ในนี้ ในกายกับใจนี่บ่มีความเป็นเฮา เนี่ย ละซะ ละความเป็นอยู่ตอนนี้ มันเป็นเฮาที่ตอนนี้ก็ละออกตอนนี้ เป็นเฮาตอนนี้ก็ละออกตอนนี้ ค่อยๆ ละ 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 ใช่ว่านะ มันจะละได้แล้วก็จบปุ๊บเนี่ย บ่แม่นพระอรหันต์ มันจบดอก แต่คันคนใดละได้ คือมันจบแล้ว มันมีแบบระลึกรู้อยู่ตลอดว่า อ๋อ ขณะ ขณะเนี่ย มันมีสติรู้ตัวอยู่ว่าบ่มีความเป็นเฮาอยู่ในขันธ์นี่ตลอดเลย ผู้นั้นน่ะคือจบไงนะ จากอาการ จะอยู่ในเหตุการณ์ใดก็ตาม จิตมันน้อมไปหาธรรมแล้ว มันสำเร็จธรรมแล้วไง บรรลุธรรมแล้วนะ จิตมันน้อมไปแล้ว มันบ่มีความเป็นตัวตนอยู่ในปัจจุบันขณะ เฮ็ดหยังก็ตามนะ แต่ขันธ์มันก็เฮ็ดไป หน้าที่ภารกิจ หน้าที่กิน เดิน นั่ง นอน อยู่ในรูปแบบสมมุตินี่ก็อยู่ไปตามหน้าที่ เป็นพระก็ทำตามหน้าที่พระ เป็นชีก็ทำตามหน้าที่ชีที่มันควรที่จะเป็นน่ะ โลกเขาบอกว่าจั่งใด มันอยู่ในเท่าใดมันเหมาะสม มันควรจะเป็นอยู่ได้เท่าใดนะ สมมุติว่าพระนี่ควรจะมีกฎกติกาส่ำใด จะเป็นอยู่มีกฎระเบียบวินัยอิหยังต่างๆ ที่พระพุทธเจ้าเพิ่นเอามาไว้ให้ หรือเฮาอาจจะตั้งขึ้นมาใหม่เองก็ได้ อันที่เฮ็ดให้เฮาอยู่กับสังคมแล้วบ่เดือดร้อนนะ มันรับกันได้อะ รับกันได้บ่ รับกันได้ ก็บ่เป็นหยัง ก็ละ คัน โอ้ เรื่องนี้รับบ่ได้ดอกนะ มันเกินไป บ่สมควร พระบ่ควร นะ คือจั่งเรื่องพระถือเงินแบบนะ เอาง่ายๆ เอาเรื่องพระถือเงิน พระใช้เงินเนี่ยนะ โดยความเป็นจริงแล้วมันเป็นอาบัตินะ พระมีปัจจัย คือมันเป็นอาบัตินะ อาบัติคือความผิดนะ มีความผิดนะ เนี่ย แต่ถ้าเกิดโยมรับกันได้ ถามว่านะ ถ้ารับกันได้ มีปัญหาบ่ มันบ่มีปัญหาไง ก็โยมเป็นคนเอาเงินมาถวายพระนะ โยมอยากให้พระมีปัจจัย มีเงินไว้ถ้าซื้อนั่นซื้อนี่ ใช้ประโยชน์ที่มันเป็นประโยชน์นะ พระ แล้วมันก็จำเป็นพร้อมนะ มันต้องมีนั่น ค่าน้ำ ค่าไฟ ค่าเป็น ค่าอยู่ ค่ายุก ค่ายา โน่นนี่นั่น ปัจจัยสี่ ปัจจัยห้า แม่นบ่ ทุกมื้อนี้ แล้วมันมีความจำเป็นนะทีนี้นะ เฮาก็มาประเมินว่า เอ๊ะ ถ้าเกิดเฮามีเงิน เอาเงินไปถวายพระแล้วมันผิดตามพระธรรมวินัย พระซื้อสิ่งของบ่ได้พร้อม มันอาบัตินะ มันผิดอาบัติ ซื้อของมาใช้เองบ่ได้ อิหยังบ่ได้นะ ในนั้น ใน เรียกว่าโอวาท ในปาฏิโมกข์นะ ในพระปาฏิโมกข์ ในศีลน่ะ 227 ข้อนะ นะ คือพระกระดิกหยังบ่ได้ดอก เว้าง่ายๆ ถ้าจะเอาตามศีล 227 ข้อนะ ต้องนั่งอยู่คือจั่งพระพุทธเจ้านี่นะ ฉันข้าวได้อย่างเดียว อย่างอื่นห้ามเฮ็ด ขุดดินบ่ได้ ปีนต้นไม้บ่ได้ บิดใบไม้ก็บ่ได้ สำรวมขนาดนะพระนะ จะบอกให้ ถ้าจะเอาตามศีลนะ เอาตามศีลนี่แบบ โอ้ มันนะ เคร่งมากนะ เคร่งครัดมาก 227 ข้อเนี่ย นี่แค่ในพระปาฏิโมกข์ แต่มันยังมีอีกนอกพระปาฏิโมกข์อีก เยอะแยะเต็มไปหมดนะ ก็แล้วแต่จะบัญญัติขึ้นมา อิหยังมันบ่ควรนะ คือจั่งพระขับรถจั่งซี้ บ่มีในศีลปาฏิโมกข์นะ แต่ว่ามันควรอยู่บ่ล่ะนะ คนเห็นก็ว่า โอ้ย พระอีนี่คือขับรถอยู่นี่ ยังมาขึ้นอยู่วัดอยู่บ่นี่ บ่แม่นไปหาเลาะ ไปหาจีบสาวบ่ ไปเที่ยวคาราโอเกะอยู่บ่ แน่ คนโยมเห็นแล้ว โยมรู้สึกใดเวลานี้ เปิดนะ พระอีนี่คือมีขี่รถคันงามเลยว่าซั่น ขับมาเองพร้อม ออกมาค่ำมืดปานนี้มาหยังนี่ เนี่ย มันก็มีปัญหาไง นี่คือบ่เหมาะไงนะ มองแล้วก็รู้สึกเป็นทุกข์นะ พระอาจจะบ่ได้รู้สึกหยัง แต่ว่าโยมอาจจะมองแล้วแบบ พระก็ไปอยู่เรื่อยไง พระขับจนชินแล้ว บ่ได้รู้สึกหยัง บ่ได้แคร์สายตาไผดอก พระบอก เรื่องของกู ว่าซั่น โยมก็ เฮ้ย พระจั่งใดวะ เนี่ย แล้วมันก็มีปัญหาไงนะ อิหยังบ่เหมาะ มันก็เลย มันนอกปาฏิโมกข์ นอกปาฏิโมกข์นะ นอกคำนะ นอก 227 ข้อ แต่มันบ่เหมาะกับบ่ควรเฮ็ดนะ แล้วมันจะเฮ็ดให้เสื่อมศรัทธานะ บางทีบางสิ่งบางอย่าง มันก็ มันมีประโยชน์อะ บางทีมีโทษ มีประโยชน์ จริงๆ แล้วครับ คันเขาอนุญาต สมมุติว่าเอาอนุญาตให้พระเฮ็ดใบขับขี่ ขับรถได้ โยมรับได้บ่ล่ะ โยมก็เอาอีกแล้ว พระคืออยากมีรถนะ พระคืออยากขับรถนะ มันรับบ่ได้ไง แล้วโยมบางคนเขาก็ต่อต้านไง แค่ว่าพระมีเงิน มีโทรศัพท์ มีอย่างนี้ เขาก็ยังต่อต้านแล้วบางคนนะ เห็นพระไปที่แปลกๆ นะ ไปฉันอยู่ในร้าน ขนาดเขานิมนต์ไป เขาก็ยังมองเฮ็ดงงๆ นะ แค่เฮาไปเดินอยู่ในห้างนี่ ลองเบิ่งดูนี่นะ ไปซื้อของนะ ของกินของใช้แบบโยมนะ เข้าเซเว่นมื้อนี้นะ โยมบางคนเขาก็มอง อย่างพระมาหยังวะ พระคือมาซื้อของกินอยู่ เนี่ย บางคนเขาต่อต้านนะ บางคนนะ เขาบ่รับนะ เขาบ่ยอมรับนะ คือเขาเข้าใจว่าเป็นพระนะ ต้องอยู่ในปฏิบัติภาวนา ต้องอยู่ในพื้นที่ที่เหมาะสมนะ ต้องอยู่ในขอบเขต แต่ถามว่าถ้าโยมรับกันได้ มันก็บ่มีปัญหา ไปเบิ่งพระเมืองนอก บางทีพระไอ้ญี่ปุ่น พระเกาหลีนี่ เขาก็แตะต้องกายผู้หญิงได้ เห็นว่าบางนิกายอะนะ เขาก็เดินชนกัน เดินที่ส่งของส่งหยัง ปกติคือคนทั่วๆ ไป เขาก็บ่ได้ว่าอิหยังกันนะ เนี่ย เขาบ่ได้ว่าอิหยังกัน เขาบ่ได้รู้สึก แต่ว่าพระเมืองไทยบ่ได้ไงนะ ไปแตะต้องกายผู้หญิงบ่ได้ อันนี้คือนะ ตามศีลไง ส่งของก็ต้องมีผ้ารับประเคน ผู้หญิงจะส่งให้ บางสิ่งบางอย่างคือมันบ่คือกันนะ บ่คือกันหลายอย่าง แล้วถ้าตรงใดก็รับกันได้ก็บ่มีปัญหา ตรงใดรับบ่ได้มันก็มีปัญหา อันนี้คือเรื่องนะ เรื่องการเป็นการอยู่ แม่นบ่ ในเรื่องการเป็นการอยู่ เฮาก็เลยต้องมีการระมัดระวังนะ มาเบิ่งความเหมาะสม อันใดมันได้บ่ได้ก็มาแยกแยะเอา บางอย่างบ่ได้เกี่ยวกับปาฏิโมกข์หยังดอกนะ แต่ก็ต้องเฮ็ดนะ เฮ็ดตามความ เรียกว่าความรู้ ความสามารถ ความฉลาดของเฮาเนี่ย ว่าอิหยังมันจะมีคุณมีประโยชน์นะ แยกแยะเอานะ แยกแยะเอาว่าอิหยังมีคุณมีประโยชน์นะ บางทีบางสิ่งบางอย่างก็บ่ต้องให้ผู้ใดมาสอนเฮาดอก แล้วมันเรื่องง่ายๆ นะ มันคิดได้บางทีอะ เรียกว่าบางสิ่งบางอย่างอะ คือยังเฮาอยู่นำกันหลายๆ จั่งซี้ เฮาควรเฮ็ดจั่งใด ควรจะเกรงใจกันบ่ ควรที่ส่งเสียงดังบ่ ควรที่จะเฮ็ดอันนั้นอันนี้บ่ อิหยังซี้ ก็ต้องมีความสมบัติผู้ดีนะ การจะเอานั่นเอานี่ของเขา ควรที่จะยืมก่อนบ่ หรือสิเฮ็ดจั่งใด วิสาสะเลยบ่ หรืออิหยังซี้ คือมันก็อยู่ที่ความเหมาะสม อยู่ที่บุคคลพร้อมเด้นะ คนที่เฮาเกี่ยวข้อง วิสาสะได้ก็วิสาสะนะ คน ถ้าจะเป็นคนส่วนมาก เฮาบ่รู้จัก เฮาจะไปวิสาสะบ่ได้ เฮาก็ต้อง ขออนุญาตเขาก่อน ถามเขาก่อน คุยกับเขาก่อน อิหยังก็แล้วแต่ คือมันต้องมีคุณสมบัติของคนฉลาดอะนะ เป็นสัตบุรุษ เป็นบัณฑิตนะ ต้องฮู้จักนะ ต้องเข้าใจเหตุผลนะ ฮู้จักต้นจักทัน จักแบ่งแยกดีผิดถูกดีชั่วได้อะ กาลเทศะเป็นจั่งใด กาลเป็นจั่งใด เวลาเป็นจั่งใด บุคคลเป็นจั่งใด ชุมชนจั่งใด เรียกว่าธรรมะของสัตบุรุษนะ ต้องมี ต้องเข้าใจ เฮาต้องแยกแยะได้ นั่นคือมันความฉลาดนั่นแหละ ว่าง่ายๆ คนฉลาดนะ มันก็อยู่กับสังคมได้ง่ายๆ นะ บ่เฮ็ดให้สังคมเดือดร้อนนะ บ่เบียดเบียนตน แล้วก็บ่เบียดเบียนคนอื่น คือคิดเป็นนะ คนเฮานะ คันฉลาดแล้วมันก็คิดเป็นนะ มันก็เกิดจากการศึกษาเรียนรู้ พอเฮาคิดเป็นแล้วมันก็อยู่กับคนมันก็สบายนะ เรื่องเบียดเบียนก็บ่มี อันนี้คือเรื่องการเป็นอยู่ในการสงเคราะห์ขันธ์ไง ไอ้ขันธ์มันต้องสงเคราะห์ไง ถึงมันบ่เป็นหยังก็ตามนะ ขันธ์ห้านี่มันบ่ได้เป็นหยังก็ตาม แต่ขันธ์มันก็ยังมีอยู่ มันยังบ่ดับ มันยังบ่ตายนี่ มันยังบ่ดับขันธ์น่ะนะ ก็ดับขันธ์ก็ตายไง ภาษาเฮา ดับขันธ์ พระพุทธเจ้าดับขันธ์ปรินิพพาน พระพุทธเจ้าดับขันธ์คือเพิ่นตาย ดับขันธ์คือขันธ์ห้าน่ะมันดับนะ ส่วนปรินิพพานนี่คือหมายถึงว่านะ มันจบแล้วอะ ปรินิพพานนั่น ในความหมายมันก็อาจจะบอกว่านิพพานนั่นน่ะ นะ นิพพานจริงๆ แล้ววันนี้พระพุทธเจ้าได้นิพพานตั้งแต่อายุ 35 แล้วนะ นิพพานคือพ้นทุกข์ไปแล้ว แต่อันนั้นมันนิพพาน นิพพานเทิงขันธ์มันก็ดับไปนำกันนะ เนี่ยนะ เพราะว่านิพพานมันมีนิพพานตั้งแต่ตอนเป็น แล้วก็นิพพานตอนตายพร้อมนะ นิพพานมีสองอย่างนี่ เนี่ย พอถึงเวลาเห็นบ่นะ ถึงเวลาก็ดับขันธ์นะ ถึงตอนนี้ยังบ่ดับ คันเฮาเข้าใจเรื่องของธรรมะ เฮาก็บ่ยึดมั่นในขันธ์ไง เฮากำลังฝึกนิพพานอยู่ แต่ถามว่ามันละความยึดได้หมดหรือยัง ยัง ว่าแม่นพระอรหันต์จะละเบิดได้จั่งใด บางคนยังยึดเต็มที่ กิเลสหนาๆ ด้วยซ้ำไปนะ แต่ว่าเข้าใจ เข้าใจเด้อ เวลาปฏิบัติมันก็เลยง่ายๆ นะ ง่ายๆ คือระวังความเป็นเฮาเว้ย ระวังมันสิมีเฮามาปฏิบัติ ระวังมันสิมีเฮามามีเรื่องกับปรากฏการณ์ที่มันมีอยู่ อิหยังเกิดก็ปล่อยเขาเกิดไปนะ เหตุปัจจัยมันเฮ็ดให้มันเป็นแบบนั้นเนี่ย อย่าให้มีเฮา อย่าให้มีเรื่องนะ อย่ามีเรื่องกับมันนะ อย่าต้องมีเรื่องกับมัน เนี่ยนะ ถึงเวลาเฮาโมโห เฮาสิเฮ็ดจั่งใด บางคนถาม จะแก้จั่งใดดี คันเวลาเฮาโมโหเนี่ย เอ้า ก็มีสติติล่ะ สตินี่เป็นพี่เลี้ยงใหญ่เลยนะ ให้มีสติ ก็ดูความจริงติล่ะนะ ปัญญาเฮา คันโมโหมานี่ อย่าลืมนะว่าคันโมโหนี่ปัญญามันหายไปเด้ เพราะมันขาดสติไง บักทองมันหิวข้าว โอ้ มันโมโห แม่กูนานมา มันเฮ็ดหยัง มันเฮ็ดตายหยังอยู่นะ เพลนะ สิเที่ยงแล้ว มึงตะเว็นอยู่ซื่อหัวแล้วนี่ หิวสิตายแล้วนี่ ว่าซั่น บักทองนะ นิทานบักทอง มันเป็นความเรื่องจริงนะ เขาเอามานะ เล่ากันมา มีเจดีย์บักทอง มันบ่ เนี่ย มันก็โมโหไง เพราะมันโมโห มันโมโหหลายแล้ว แม่มันมาเพล มาเที่ยงพุ้นน่ะ มันหิวข้าว มันก็เลยขาดสติ จริงๆ แล้วมันมีปัญญาเด้ บักทอง คันบ่มีปัญญา มันสิไปเฮ็ดไร่เฮ็ดนาเลี้ยงแม่มันบ่ นะ มันก็ไปหาเสพยาบ้า ไปหานะ ตีหาฆ่าคนอยู่ อันนี้มันคนดีอยู่ มันคนชั่ว บักทองนะ เอิ้น ผู้ใดก็เอิ้น เกิดมาเลยก็มาเอิ้นบักทอง แต่ว่าลาวเกิดแต่โดนๆ คันแม่นลาวมีชีวิตอยู่ ลาวก็สิเป็นพ่อใหญ่ทองแล้ว มันก็ตายไปแต่โดนแล้ว ผู้ใดก็เอิ้นบักทอง เพราะว่ามันเป็นคนบ่ดี มันฆ่าแม่ไง มันก็เลยเอิ้นว่าแต่บักทอง บักทองนะ โมโหแล้วก็ขาดสติเด้บัดเทื่อนี้ แม่นบ่ซั่นนะ โมโหแล้วก็บ่มีสติ บ่ตั้งสตินะ กล่องข้าวมันคือเอามาน้อยแท้ว่าซั่น มันสิพอนะ ท้องกูยังนี่ว่าซั่น เบิ่งนี่เป็นหยังนี่ว่าซั่น มันค้อนนำหัวนะ ได้แอก ได้ไถมันก็ฟาดหัวแม่ แม่ก็ล้มจ้องงอง โอ้ย นะ ข้าวกล่องน้อยมันบ่พอนะ บ่ทอยาใส่ดอกมันนะ เอาไปนั่งกินมันในวันนี้ กินไปกินมาอิ่มนะ ข้าวมันยังเหลืออยู่เคิ่งติ๊บพุ้นนะ กินบ่เบิดนะ ว่าง่ายๆ กินข้าวอิ่มก่อนนะ เอ้า ข้าวมันคือยังเหลืออยู่ คิดพ้อแม่ แม่นอนของหย่องนะ ตายละ เนี่ย ก็ไปนั่งฮ้องไห้กันวันนะ มันก็ผิดนะ มันก็ยังคิดว่าสำนึกผิดแล้วนะ สำนึกได้แล้วว่า โอ้ นี่เห็นบ่ แล้วเฮาโมโหไง เวลาเฮาเจอเรื่องราวอิหยัง เฮาขาดสตินะ คนเฮานี่นะ มันฝึกสตินะ ฝึกสติบ่ดีนะ สติเฮานี่มันสำคัญจริงๆนะ เพิ่นขาดบ่ได้ แล้วพอมีปัญญาแล้ว เข้าใจได้สัมมาทิฏฐิแล้ว สติก็เลยสำคัญนะ สมาธินี่มันบ่สำคัญหรอกนะ จะบอกให้ สมาธิมันบ่สำคัญ คันเฮาตั้งสติ เฮามีสติ เฮาเฮ็ดทุกอย่างมีสติเบิด เดี๋ยวสมาธิตามมาเองนะ ทุกอย่างมันขึ้นต้นด้วยสติหมด การเฮาไปนั่งสมาธินะ ไปเพ่งลมหายใจนะ คือการฝึกสตินั่นนะ พอเฮ็ดไปเฮ็ดไปมันเกิดสมาธินะ ดูลมเข้าลมออก ลมเข้าลมออกนะ คือการฝึกสติ แต่อิริยาบถส่วนมากคือการนั่งไง ก็เลยว่านั่งสมาธินะ ไปฝึกสมาธิ เพิ่นบอกว่าไปฝึกสมาธิ แต่ที่ไหนได้ นั่นคือคนกำลังเจริญสติอยู่นะ เจริญสติดูลมเข้าลมออกนะ ลมเข้าก็รู้ ลมออกก็รู้ คือมีสติไง ระลึกรู้อยู่ตลอดนะ เข้าก็ฮู้ พุทโธก็ได้ พุทโธ พุทโธ เข้าออก เข้าออก นั่นคือฝึกสติ พอฝึกมากๆเข้า มันก็ตั้งมั่นไงนะ พุทโธ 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 มันตั้งมั่น นั่นคือเป็นสมาธิเองอะนะ เจริญสติไปเจริญสติมากลายเป็นสมาธิ เพราะว่ากายมันกลายเป็นความตั้งมั่นไง บ่ไปไส มันก็อยู่กับพุทโธ พุทโธ เห็นบ่ ไอ้นี่คือกันนี่ เฮาภาวนานี่ กินอยู่เฮาก็ฮู้นะ ฮู้ มีสติ รู้ตัว ระมัดระวังนะ ในการกินการฉัน เห็นบ่ มันเข้าใจ เห็นบ่ซั่น เดินอยู่ก็รู้นะ รู้ว่าระวัง สำรวมระวัง เฮ็ดหยังก็ตามแล้ว มันสำรวมระวัง ก็เรียกว่ามีสติอยู่ตลอด แล้วบ่เกี่ยวเลย บ่เกี่ยวกับนั่ง บ่เกี่ยวกับต้องไปนั่งสมาธิมันเลย หรือบ่เกี่ยวกับต้อง แล้วทำไมหลวงพ่อเพิ่นถึงบ่เน้นมานั่งอยู่ซื่อๆ นะ บ่เน้นพามานั่งสมาธิอยู่ซื่อ ก็เพราะว่ามันบ่จำเป็นไงนะ แล้วเฮาลองปฏิบัติเบิ่งโลด มันก็บ่ได้จำเป็นอีหลี สมาธิ บ่นั่งก็ได้ เบิดมื้อเจ้าบ่นั่งสมาธิก็ได้นะ บ่นั่งสมาธิ แต่มันก็ได้สมาธิ ลองเบิ่งแหม บ่เชื่อนี่ เฮ็ดการเฮ็ดงานอยู่นี่นะ เฮ็ดนั่นเฮ็ดนี่นะ ไปๆมาๆก็ได้ ขี่รถเบิดมื้อก็ได้ ฝึกมีสติ เดี๋ยวมันก็ได้สมาธิ มันตั้งมั่นเองมันน่ะนะ มันจะตั้งมั่นอยู่ในหยังแค่นั้นเอง ตั้งมั่นอยู่ในการงาน ตั้งมั่นอยู่ในเรื่องต่างๆที่เฮาเฮ็ดนี่แหละ เหตุปัจจัยก็แล้วแต่ เห็นบ่ เนี่ยนะ เพิ่นก็เลยบ่ได้เน้นเนี่ย บ่ต้องห่วงเรื่องสมาธิ เดี๋ยวมัน คันเฮาฝึกสติมากๆเข้า เดี๋ยวสมาธิมันได้เองนะ พอได้สิ่งนี้แล้ว แต่ถ้าขาดสัมมาทิฏฐิก็อีกละนะ เขาเรียกว่าปัญญายังบ่เกิดไง ปัญญาสัมมาทิฏฐิบ่เกิด ก็เลยสำคัญมาก ไอ้เรื่องปัญญาสัมมาทิฏฐิมันก็เลยสำคัญนะ สำคัญมาก ไอ้ปัญญาสัมมาทิฏฐินี่เนี่ย เฮาต้องเข้าใจให้ได้นะ เข้าใจให้ได้ ละให้ได้นะ วิธีการละมันก็คือมี เฮารู้นะ รู้ที่ปัจจุบันนี่ ก็ละที่ปัจจุบัน กระทบหยังที่ปัจจุบัน เฮาก็ละที่ปัจจุบัน บ่มีเรื่องกับมัน ก็จบที่ปัจจุบันไงนะ บางทีนะ เฮาจะบอกว่าบ่ต้องเว้าหยังหลาย บ่ต้องเว้าหยังหลายดอก แค่นั้นแหละ มันก็เลยบ่ค่อยได้เว้าไงนะ เขาจะเป็นเรื่องปฏิบัติ เรื่องภาวนานี่คือบ่ค่อยได้เว้าดอก ไอ้ที่เว้าก็คือเว้าเรื่องการเป็นการอยู่นะ คุยกันสงเคราะห์กัน ก็เลยบ่รู้จะไปสนทนาหยังกันน่ะนะ อยู่บางทีอยู่นำกันก็จักสิเว้าหยัง แม่นบ่ ก็บ่มีเรื่องคุย บ่มีการงานที่มันต้องเกี่ยวข้องกัน ก็บ่ได้คุยกันนะ คุยเท่าที่มันจำเป็นนะ คุยภารกิจจำเป็น เนี่ย มันก็เลย มันก็บ่ได้คิดว่าอยากจะไปคุยนั่นคุยนี่ มันบ่ได้แบบ บ่ได้หาเหยื่อนะ บ่ได้แบบ โอ้ คิดฮอดคนนั้นอยากไปเว้า คิดฮอดคนนี้อยากไปเว้า อยากมีหมู่ อยากมีหมู่เว้า เห็นบ่ ของคนนี่บ่ได้เด้นะ หาหมู่เว้านะ มันเหงา เหงาปาก อยากได้หมู่ อยากได้ อยากเว้านั่น อยากเว้านี่ อยากคุย มันก็ธรรมดานะ กิเลสนะ มันก็นะ ความเคยชินนะ มันก็หา แสวงหา อยากได้ แล้วหมู่มาคุย บางทีก็คุยธรรมะบ้าง บางทีก็คุยเรื่องต่างๆ โน่นนี่นั่นนะ แต่ถ้าเฮาฮู้ธรรมะแล้วมันเบื่อด้วยซ้ำไปนะ เบื่อ มันเหมือนมันหลอกกันนะ ไปคุยเล่นกันไป สนุกสนาน แล้วก็เหตุการณ์นั้นก็บ่ได้หยัง เมื่อย ก็เลยเบื่อเว้ย ก็เลยบ่รู้จะไปคุยหยังนะ บางทีนะ อยู่คนเดียวนะ ตัวครูบาเองก็ส่วนมากก็อยู่คนเดียวนะ บ่ค่อยได้ไปเกี่ยวข้องกับหมู่คณะอันใด คือบ่รู้จะไปคุยหยังนำนะ คันบ่มีงาน บ่มีภาระ บ่มีอิหยังจำเป็นก็บ่ไป แต่บางทีก็ไป เรียกว่าสงเคราะห์กันนะ ไปนั่นไปนี่ จัดกิจกรรมโน่นนี่นั่น ให้มันบริหารขันธ์ ปฏิสัมพันธ์อะไรเนี่ย มันก็มีอยู่ดอกนะ เรื่อง แต่ก็บ่ได้แบบหิว อยาก อยากไปเด้ อยากอยู่ บ่เลิกบ่แล้วนะ บ่ได้อยากไปดอก มันเบื่อนะ บางทีอยู่แป๊บๆ มันก็ค่ำแล้วเนี่ยนะ มื้อหนึ่งมื้อหนึ่งนี่ แค่กิจกรรมอยู่ในวัดเฮานี่แบบ เผลอแป๊บๆ ค่ำ แป๊บๆ ค่ำเนี่ย มันเดือน 3 เดือน พอมากลางเดือน ครูบานึกถึงปีใหม่เพิ่งจะผ่านมาหยกๆ น่ะนะ ผ่านมาแป๊บเดียวนะ นี่มันเดือน 3 มีนาแล้ว กลางเดือนแล้ว โอ้ย มันเร็วอีหลีนะ คือแป๊บเดียว ที่เพิ่นว่า คนเฮานี่ ชีวิตคนเฮานี่มันสั้นนะ มันสั้น มันบ่ได้โดนหยังดอกนะ ชีวิตเฮาบ่ได้โดน เผลอแป๊บๆ นะ มันอย่างน้อยเขาสิหามไปเผาทิ้งเลยนะ ยายบางยายอายุก็หลาย 70 80 นะ 60 70 80 นะ แต่มันหลงไงนะ มันหลงแล้วมันก็นะ จักจะเฮ็ดจั่งใดเนาะ บางคนมันมีเรื่องเบียดเบียนไง บางคน เดี๋ยวก็น้อยใจอันนั้น เดี๋ยวก็น้อยใจอันนี้ เดี๋ยวก็นะ บ่นคนนั้นคนนี้อยู่หั่นน่ะนะ บ่ได้ดังใจเนี่ย บางคนนี่ โอ้ย จักสิว่าจั่งใด แม่นบ่ มันเป็นทุกข์อะนะ น้อยใจ น้อยใจคนนั้น น้อยใจคนนี้ แล้วก็ตั้งข้อหาคนนั้น ตั้งข้อหาคนนี้ หาเรื่องคนนั้นคนนี้อยู่เรื่อยๆ นะ มันก็เลยเฮ็ดให้จิตวิญญาณเฮามันวุ่นวายนะ อยู่บ่เป็นสุขนะ อยู่จิตใจบ่สงบนะ อยู่ใกล้ผู้ใดก็แบบ มันต้องจั่งใดล่ะ มันเบียดเบียนน่ะ ต้องคอยระวังเนี่ย เอ๊ะ กูจะถืกยายนี่ด่าบ่น้อ เอ้า กูบ่ได้เฮ็ดผิด ด่ากูอีกแล้ว บางคนบอก จักอีหยัง อยู่ซื่อๆ ก็มาด่า เพิ่นว่า จักเป็นหยัง โอ้ย จักสิเฮ็ดจั่งใดเนาะ ก็เนี่ย กิเลสมันหนาเนาะ บางทีนะ ไอ้กิเลสเฮาหนา เฮาบ่ได้เฮ็ดหยัง มันก็เรียกว่ามันขัดหูขัดตานะ คนกิเลสหนา ผู้ใดเฮ็ดหยังก็ขัดหูขัดตาหมดน่ะ บ่ชอบนะ แค่ได้ยินเสียงก็บ่มักแล้ว บางคนเนาะ เรียกว่าคู่กรรม เจ้ากรรมนายเวร แม่นบ่ คู่กรรมคู่เวรนะ เกิดมา โอ้ย บ่มัก แค่เห็นก็บ่มักอะนะ บางคนนะ แค่มันเป็นคู่เวรคู่กรรมนะ มันเป็น เคยนะ เฮ็ดบาปเฮ็ดกรรมคู่ร่วมกันมานะ สร้างกรรมทำเวรนะ แค่เห็นก็บ่ชอบแล้ว คนคนนี้ เชื่อบ่ ยังบ่ได้สนทนา บ่ทันได้คุย บ่ได้หยัง บ่เข้าตา บางคนบอก เห็นนี่ บ่ถูกตาต้องใจอะนะ แค่เห็นกันแค่นั้นแหละนะ รู้สึกบ่ถูกชะตาแล้วนะ บ่ถูกชะตากับคนนั้นคนนี้แล้วนะ แค่เห็นนะ ยังบ่ได้คุย ยังบ่ได้เว้า ยังบ่ได้หยังดอก ยังบ่ได้ปฏิสัมพันธ์หยัง แม่นบ่ เนี่ย มันก็มีเหตุปัจจัยไง เนี่ย มันอาจจะมีกรรมบ่ดีร่วมกันมา แต่บางคนนี่ โอ้ย นะ แม่นบ่ดีปานใดก็ยังอยู่ร่วมกัน อยู่นำกันได้ แม่นบ่ซั่น เนี่ย มันถูกใจ เรียกว่าบ่เบื่อบ่หน่าย ผัวเมียบางคู่นี่นะ เดี๋ยวก็ประเคน หยังล่ะ บ่าทา เดี๋ยวก็ประเคนฝ่ามือ ก็มี มันจะแนวน่ะ แนวคักๆ แต่ก็มันก็บ่ไปทางใดนะ ก็หนีจากกันบ่ได้นะ กลับมากอดกันอยู่คือเก่า มันโดนกันนะ ไอ้เรื่องจิตใจอะนะ มัน เนี่ย มันก็เว้ายากอยู่ดอก มันจักจะว่าจั่งใด แม่นบ่ ความโง่เนี่ย ไอ้ความโง่หลงเนี่ย เห็นบ่ ความโง่หลงนะ บางคนมันก็ชอบนะ ได้ยิน ได้เห็นเขาก็ชอบ เขาก็รู้สึกดี บางคนก็เห็นแล้วก็บ่รู้สึกดีนะ มันก็เหตุปัจจัยของไผของมันนี่นะ บางคนมาฟังเทศน์หลวงพ่อ เขาก็ติดนะ บางคนก็ติดอยู่ในเสียงคือกันนะ เสียงเทศน์นะ ครูบาอาจารย์นะ แล้วมันกล่อม บางคนไปเปิดฟังแล้วก็นอนหลับดี ฟังเทศน์หลวงพ่อนะ มันกล่อมนะ กล่อมนะ กล่อมให้สบายนะ สบายจิตสบายใจ ฟังแล้วมันเพลินดีนะ เหมือนเขาฟังดนตรีกล่อมนอนอหย่างนี้นะ คลายเครียด นะ มันก็เป็นนะ อหย่างหลายอย่างก็แล้วแต่เหตุปัจจัยของไผของมัน บางคนก็เลยมักนะ มักฟัง บางคนก็มีครูบาอาจารย์รูปนั้นรูปนี้ก็แล้วแต่ ติดนะ ติดในเสียงในหยังนะ อันนี้คือใช้ประโยชน์ยังบ่ได้ ยังบ่เป็นประโยชน์สูงสุดไง ถ้าเฮาใช้ประโยชน์สูงสุดต้องติดในธรรมนี่ เข้าใจในธรรมคำสอนของครูบาอาจารย์นะ เข้าใจในธรรมในคำสอนของครูบาอาจารย์นะ มันจั่งจะถูกต้องนะ ปฏิบัติตามนะ อิหยังเกิดก็ให้รู้ตามความเป็นจริง เห็นบ่ คันเฮาติดนะ มันติดอิหยัง คันเฮานะ โง่กับอิหยัง ก็ให้รู้ตามความเป็นจริงไง รู้แล้วก็ละ ความเป็นจริงคือมันบ่ได้เป็นอิหยัง แล้วก็ละ เฮ็ดอิหยังบ่ดีไว้ขนาดใด องคุลิมาลนี่ยังเฮ็ดบ่ดีตั๊ว ฆ่าคนตายมาเป็นพันๆ คนน่ะ ความบ่ดีของเพิ่นน่ะ บางทีเฮานี่นะ ความบ่ดีของเฮานิดๆ หน่อยๆ บ่ได้หลายหยังดอก แต่มันแก้บ่ได้ มันค้างคาอยู่ในใจ ติดอยู่ในใจนะ นี่เป็นปม เป็นปัญหานะ หลายคนน่ะมีปมเลยนะ มีปมอยู่ในใจ แต่ละคนมันมีปม แต่ละปมของไผของมันนะ มันก็แก้บ่ได้นะ พยายามจะแก้ปมเนี่ยนะ แต่มันแก้บ่ได้นะ มันแก้บ่ได้ เพราะว่ามันบ่รู้ธรรมะไงนะ คันเฮาฮู้ธรรมะนี่ มันจั่งจะแก้ปมปัญหานะ ที่เฮามี บางคนมีนะ ปมที่มันแก้จั่งใดก็แก้บ่ตกนะ แก้บ่ตกนะ ต้องได้สัมมาทิฏฐิก็ต้องฝึกมากจริงๆ นะ ธรรมะ บางทีไอ้กิเลสเฮามันหนา ใช่ว่าเข้าใจแล้วจะได้ง่ายๆ ใช้เวลานะ กว่ากิเลสมันจะลดลง ลดลง ครูบาอาจารย์มันก็บ่แม่นว่าเพิ่นรู้แล้วเพิ่นก็จะปฏิบัติได้เลย มันก็นะ ใช้เวลาคือกันนะ บ่มอินทรีย์ บ่มบารมีของเพิ่นนะ ก็ค่อยๆ ละ ค่อยๆ วาง ค่อยๆ ปลง ค่อยๆ นะ ไป มันก็ดีไปเรื่อยๆ นะ มันก็มีสติก็เพิ่มมากขึ้นเรื่อยๆ สมาธิเพิ่มมากขึ้นเรื่อยๆ ปัญญานะ มันก็แก่ขึ้นเรื่อยๆ นะ มันก็มากขึ้นเรื่อยๆ มันก็ตามทันกิเลส เห็นบ่ นะ บ่แม่นว่าเฮ็ดเข้าใจปุ๊บปั๊บ แล้วก็ให้มันบรรลุปุ๊บปั๊บนะ มันได้เลยนะ มันบ่ได้ดอก เพราะว่าโดยพื้นฐานแล้วกิเลสมันหนา แล้วบารมีเฮาก็บ่ได้แก่ขนาดนั้น บ่ได้ปฏิบัติมาก่อน คันเจ้าสะสมบ่มบารมีมาหลายแล้ว มันก็จะได้อยู่นะ บางคนอาจจะสร้างอินทรีย์ สร้างบารมีมาแก่แล้ว เขาก็มีธรรมชาตินะ ธรรมชาติเขาใกล้จะบรรลุธรรมแล้วไง มันเหลือแต่ตัวโง่อย่างเดียว มันบ่มีผู้เปิดปัญญาให้ แต่อย่างอื่นเขาบ่ยึดมั่นถือมั่น เขาปลง เขาปล่อย เขาวางได้แล้ว แม่นบ่ แล้วมันเหลือตรงนี้ไง เหลือตรงที่ว่ามันยังยึดเป็นตัวตนน่ะนะ เนี่ย มันเหลือตรงนี้ มันก็ง่าย เพราะเขามาเห็นแล้วเขาก็ละนะ ละตัวตน เพราะอย่างอื่นเขาก็บ่ยึดอยู่แล้วนี่นะ เขาบ่มีนี่ เรื่องกามเขาก็ละมาหมดแล้วบางคนน่ะนะ รูปรสกลิ่นเสียงอหย่างต่างๆ นะ เรื่องผัวเรื่องเมีย เรื่องยาย บางยายบอกว่าบ่เอาหยังจักอย่างแล้วนะ ทรัพย์สินสมบัติอิหยังก็บ่คิดต่อแล้ว บ่มีนะ ลูกเต้าญาติพี่น้องอิหยังก็บ่นะ อยู่กินหยังก็ได้ อยู่จั่งใดก็ได้ เรื่องกามนี่ละพอแฮงแล้ว บางคนนะ ยายก็ละกามแล้วนะ บ่เน้นนะ ได้กินหยังก็กิน ได้ก็ได้ บ่ได้ก็บ่ว่าหยัง แม่นบ่ บ่สะสมหยังทั้งนั้นแหละ เงินทองก็มีพอได้กินได้ใช้ไปนะ บริหารนะ ก้อนทุกข์ไป คือตอนนี้คือเหลือแต่เอาความโง่ออกแค่นั้นนะ คนบอกนะ กิเลสนะ ก็ถือว่ากิเลสมันหน่อยไง ก็เหลือแต่ความโง่ไงนะ ส่วนไอ้กิเลสหนาล่ะ ไอ้กามก็ยังหนาอยู่ ราคะตัณหาก็หลาย โอ้ มันก็ต้องสู้กันหลายอย่างในบัดนี้นะ เดี๋ยวก็อยากนั่น เดี๋ยวก็อยากนี่ โอ้ย อันนี้ก็เป็นตาแซ่บ อันนี้ก็เป็นตาแซ่บ เงินก็อยากได้ ทองก็อยากได้ ผัวก็อยากได้ เมียก็อยากได้ อันนั้นก็อยากได้ อันนี้ก็อยากได้ โอ้ย กิเลสกามก็ยังหลายอยู่ ยังสิละกาม ในสิละความโง่ ในสิละความโกรธ ในสิละความหลง โอ้ สารพัด เอามารุมมาตุ้ม มารุมตุงนัง เห็นบ่ เดี๋ยวก็ตั้งข้อหาผู้นั้น เดี๋ยวก็น้อยใจผู้นี้ อันเนี้ย เนี่ย มันก็ต้องละไง มันหลายอะ กิเลสมันหนา ครูบาก็บ่ได้ว่าครูบาบ่มีกิเลสเนี่ย ก็กิเลสหนาไง แต่ก็พยายามละ ฝึกละนะ ละออก รู้ ระลึกรู้ ระลึกรู้ ฝึก ฮู้ว่ามีกิเลสก็ให้ฮู้ ก็ละไง นะ ถึงเฮายังละบ่ได้ เฮาก็พยายามนะ ก็เรียกว่าเจริญอินทรีย์ เจริญบารมี เฮ็ดให้อินทรีย์มันแก่ ให้พละมันแก่นะ สติ สมาธิ ปัญญา นะ ศรัทธา ความเพียร เรียกว่าอินทรีย์นะ ให้ศรัทธามันตั้งมั่น ให้ความเพียรมี ความเพียรพยายามมี เพียรเจริญสติ สมาธิ ปัญญา ที่เฮาได้มานะ ก็เฮ็ดไว้นี่ละ นำมื้อใดมันก็แล้วแต่มันได้ส่ำใดก็เอาส่ำนั้นนะ บ่ได้คาดหวังนะ บ่ได้คาดหวัง คือบ่คิดว่าอยากให้มันบรรลุตอนนั้นตอนนี้ ก็บ่ได้ว่าหยัง แม่นบ่ซั่นนะ เฮ็ดให้มันบ่มีเฮาเฮ็ดไง ละความเป็นเฮา เฮ็ดแบบบ่มีเฮาเฮ็ดน่ะ ละความเป็นเฮา โอ้ย โง่ตอนใดก็ละมันออกนะ โลภตอนใดก็ละมันออก โกรธตอนใดก็ละมัน ละตอนนั้นน่ะนะ ฮู้แล้วระลึกรู้ เขาเรียกว่ามีสติระลึกรู้แล้วก็ละ พอเฮ็ดบ่อยๆ เดี๋ยวมันก็ตามทันเองอะ ในเวลาโมโหมาก็รู้ว่าเจ้าของโมโหนะ เวลาโกรธมาก็รู้ว่าเจ้าของโกรธ ในเวลาโลภมาก็รู้ว่าเจ้าของโลภ เวลามันโง่มันหลง มันก็จะฮู้เองโดยอัตโนมัตินะ ในเรื่องพวกนี้มันเป็นเรื่องของการฝึกนะ นะ คันเฮาฟังครูบาอาจารย์เทศน์มา ครูบาอาจารย์รูปใดเพิ่นก็ฝึกมาคือกันนะ เพิ่นบ่ได้ว่านะ ห่มผ้าเหลืองแล้วกิเลสมันสิพังย้วยออกโลดนะ บ่แม่นนะ มาบวชแล้วกิเลสมันสิพังทวนเทียนทวนเทียนออก มันย้านมีดโกน มันย้านศีล 227 ข้อ มันย้านโน่นนี่นั่น ย้านสวดมนต์ ย้านนั่งสมาธิ ย้าน แต่มันก็ย้านนะ คันเฮาเฮ็ดให้มันกำราบมันเลย พดบัดรูปแบบ ไอ้กิเลสมันก็หยาบๆ แล้วมันก็ย้านเลย คือมันคุมบ่ได้นะ คุมเองบ่ได้ ก็เลยอาศัยรูปแบบนะ ก็ส่ำอาศัยผู้อื่นมาคุมเฮาหั่นล่ะไปนะ คุมตัวเองบ่ได้ ก็เลยต้องอาศัยนะ กฎกติกาไง แม่นบ่ เพราะเฮาบ่สามารถควบคุมตัวเองได้ไง กิเลสเฮามันหนาแฮง นะ เมื่อกิเลสเฮามันหนาแฮง มันก็คุมตัวเองบ่ได้ ควบคุมตัวเองบ่ได้ เขาก็สร้างกฎระเบียบขึ้นมาเนี่ย เจ้าละเมิดมื้อใดเจ้าโดน นะ คือกฎหมายนี่นะ คันเจ้าบ่ควบคุมตัวเองบ่ได้ เจ้าไปละเมิดกฎหมาย ผิดกฎหมายปุ๊บ ติดคุกติดตาราง เสียเงินเสียทอง เสียสิ่งของนะ จะต้องไปประกันตัว ต้องเอาไปนะ จ่ายนะ ค่าเสียหายอิหยังก็ว่ากันไป อันนี้คือกฎหมาย อันนี้คือกัน พระนักบวชผู้ปฏิบัติธรรม เมื่อเจ้าควบคุมตัวเองบ่ได้ ก็ต้องอาศัยข้อวัตรรูปแบบนะ พจน์วัตรอิหยังต่างๆ ศีลนะ วินัย ก็เพราะว่าเฮาตัวควบคุมตัวเองบ่ได้ แล้วคันบ่เอาแบบนี้ล่ะ มันก็บ่ได้ มันก็ไปตามกิเลสหมดนะ อยากเฮ็ดหยังก็เฮ็ดตามใจนะ เอาตามนะ ตามกูพอใจอะนะ สุดท้ายก็เป็นทาสกิเลส แม่นบ่ เพิ่นก็เลยสร้างอันนี้ขึ้นมากั้นไว้ บ่ให้พระโพเพเว ให้มันอยู่ในร่องในรอยนะ ให้มันอยู่ในกฎกติกา เดี๋ยวมันเฮ็ดแล้ว บางสิ่งบางอย่างมันบ่เหมาะนะ มันก็เลยบัญญัติขึ้นมาว่านี่ห้ามนะ พระห้ามนั่นห้ามนี่ มันบ่เหมาะ พระไปปีนต้นไม้ บ่เหมาะนะ พระมันบ่สามารถควบคุมเงินทองในกระเป๋าตัวเองได้ ควบคุมกิเลสบ่ได้ ก็อย่าไปถือเงิน เดี๋ยวมันสิเป็นงูเห่า มากัดมาฉก เฮ็ดให้เสีย เพราะว่าพระมันเสียนำเงินนำทอง อิหยังก็ว่ากันไปนะ เพราะว่ายังควบคุมตัวเองบ่ได้ มันก็บ่ปล่อยนะ บ่ปล่อยให้พระถือ แต่ว่าครูบาอาจารย์ผู้เพิ่นผ่านนะ เพิ่นอันนั้นได้ มันก็บ่เป็นหยังไง เอามากองไว้ เพิ่นก็บ่ได้ยึดมั่นถือมั่น เพิ่นฮู้ประโยชน์จั่งใดนะ เงินทองสิ่งของเอามาใช้เพื่ออิหยัง คือเพิ่นแยกแยะได้นะ เพิ่น แล้วก็บริหารจัดการได้ เพิ่นบ่เรียกว่าเพิ่นจัดการกิเลสเพิ่นได้แล้ว ถ้าคันเฮากิเลสหนาอยู่ เฮาไปเกี่ยวข้องกับหยัง มันก็วุ่นวายเบิดนั่นแหละนะ อย่าว่าแต่เงินนะ บ่ต้องเว้าเรื่องอิหยังเล็กๆ น้อยๆ ก็มีปัญหาหมดนะ เรื่องใดก็ตาม เนี่ย มันหานะ หาเหยื่อไงนะ คนเฮามันนะ มันได้ ขอให้ได้ กิเลสนะ มันง่ายอะ การทำต่อ เรียกว่าทำไปตามกิเลสน่ะนะ มันง่ายนะ คันไปขัดกิเลสปุ๊บนี่ยากปั๊บโลดนะ เริ่มขัดใจนี่ โอ้ย สิเป็นตาตายโลด แล้วมีลอง คันเฮาว่าอยากอันนั้นอันนี้นะ ลองมีผู้มาเว้าขัดอันนั้นน่ะนะ ดิ้นตายเลยล่ะนะ บ่ยอม บ่ต้องดอก ว่าซั่น เหมือนเด็กน้อย เห็นบ่ พ่อกับแม่ว่า ไปนะ ได้เวลาอาบน้ำแล้ว ค่ำแล้ว ว่าซั่น อาบน้ำหากินข้าว สิมาเล่นหยังอยู่นี่ ว่าซั่น เดี๋ยวก่อน เล่นเกม เล่นโทรศัพท์เนี่ย เดี๋ยวก่อน เดี๋ยวก่อน อยู่หั่นแหล้ว คันบอกว่าไป มันสิดิ้นตายแหละ บางคนนะ กิเลสคนเนี่ย ไอ้เฮาคือกันนี่นะ ลองดู คันว่ามันดี มันดีนะ คันลองคิดว่าดีแล้วอยากเฮ็ดนะ คันครูบาอาจารย์บอกว่า โอ้ย บ่ต้องเฮ็ดดอก ดีปานใดก็บ่ต้องเฮ็ดนะ มันบ่จำเป็น มันสิยอมอยู่บ่นะ มันก็ต้องต่อต้านนะ บ่แสดงออก มันก็ต่อต้านอยู่ในใจ ต่อต้านหึมๆ อยู่ในใจอะ เดี๋ยวมันบ่ยอม ไอ้กิเลสบ่ยอมนะ จะเอาให้ได้ จะเอาให้ได้ อยากได้ อยากเอา จะเฮ็ด บ่ยอม เรื่องกิเลสนี่มันบ่ว่าผู้ใดนะ เข้าใจ เฮาก็บ่แม่นคน บ่แม่นว่าสิบ่มีกิเลสไง เข้าใจดี เฮาจึงเลยว่า โอ้ย ก็ระวังกิเลสเจ้าของเอา